是來看台東市的中興路，昨有一个查埔人舉刀仔攻擊一个查某人，這个查某人的頷仔骨、手骨閣有大腿，攏予刀仔割著。這个姓張的嫌犯嘛，予熱心的民眾壓制，嘛予警察掠起來予送辦囉。法院今仔中晝已經裁定羈押。這位姓張的女子拖行李行佇咧台東市的中興路，無注意著有一个查埔人一直綴佇咧伊的後壁。過車路了，這个姓張的查埔人突然間提出一支大型的美工刀，對伊連續刣五六刀。姓張的女子受傷了，倒佇咧塗跤，欲仔爬起來，走到巷仔底喊救人。案發的過程拄好予開車經過爸仔囝三个人看著，老爸先持喇叭警告爸仔囝三个人落車，提附近的大支湯匙電風，抑閣受害者行李箱救人。另外一个過路人提鐵枝仔鬥相共，四人共嫌犯壓制牢。因為那個喇叭聲讓那個嫌犯緊張，他就來直接來找我們這樣子，然後我們就三個就包圍他，然後在這個過程，就還有一位路人也下來幫忙啦。救人的可信是講，本來無拍算欲予後生落車，毋過𪜶認為，若是無落車鬥相共，被害女子可能會受傷閣較嚴重。會怕嗎？會啊會啊，很緊張，全程都很緊張。對，同時都想說一定要幫，不然不幫那女的早就，那女生早就沒命了。警方趕到現場逮捕姓張的查埔人，發現伊袋仔內面猶閣有一支美工刀。伊也講佮被害者無熟似，也無法度講清楚為啥物欲刣人。伊厝內人講，伊精神狀況無啥穩定，但是無去看醫生的記錄。張姓犯嫌尾隨被害人，以美工刀攻擊被害人頸部，張嫌當場遭民眾壓制，現場取出作案用美工刀一把，背包內取出第二把美工刀。被害人目前傷勢穩定，無生命危險。姓張的女子被救了，心內也是真驚。伊講佮嫌犯無熟似，只個會記得兩個人佇咧對面的便利商店內面，眼神有對著過，無法度理解對方為啥物舉刀共伊刣。記者綜合報導。